오빠는? 사실 저는 어제 사케를 간단하게 한잔 했어요, 어제. 간단하게? 네, 아주 간단하게. 사나 씨 본다고 해서 아주 꼭두 새벽부터 일어나가지고 심신을 좀 안정화시킬 시간이 필요해서 제가 뭐 이런 말씀 드리기 좀 그런데 일하면서 처음으로 이렇게 일찍 와요. 죄송해요. 저 30분 늦게 왔는데. 아, 괜찮아요, 죄송해요. 괜찮아요. 아, 괜찮아요. 뭐 30분이 뭐야, 3시간 늦게 와도 되지. 아, 짠. 짠. 아리가또 고자이마스.